الحمد لله رب العالمين. اللهم صل على محمد وعلى آله وصحبه أجمعين. السلام عليكم ورحمة الله وبركاته. މުސްލިމަކަށް ވީތީ މި ސިލްސިލާގެ 59 ވަނަ ދަރުސް މި. އަޅުގަނޑު މިހާރު ކުރިއަށް މިގެންދަނީ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވި ގޮތް. އިތުރު އެކަލޭގެފާނުގެ ނަމާދު، އެކަލޭގެފާނުގެ ނަމާދުގަ ކުރެއްވި ޢަމަލުފުޅުތައް، ޙަރަކާތްތައް، އިތުރު އެކަލޭގެފާނު ނަމާދުގަ ކިޔުއްވި ތަސްބީޙަތަކާ ޛިކުރުތައް. މިގޮތުން ފާއިތުވި ދަރުސްގަ ވާނީ ތަކްބީރަތުލް އިޙްރާމް ނުވަތަ ހަށަންބެން ތަކްބީރުގެ ވާހަކަ ގެނެސްދީފަ. އަދި ހަށަންބެން ތަކްބީރާ އެކުގަ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ދެއަތްޕުޅު ކަންފަތްޕުޅާ ހަމަޔަށް އުފުއްލަވާ ވާހަކަ. އެއަށްފަހުގަ މިއަދުގެ ދަރުސްގަ މިއޮތީ ހަށަން ބަނުން ނުވަތަ ހަށަން ބަންނާނެ ގޮތް. ވަރަށް މުހިއްމު މައުޟޫޢެއް އެއީ. ނަމާދުގަ އެންމެ ފުރަތަމަ ރުކުނަކީ ތަކްބީރަތުލް އިޙްރާމް. އެއަށްފަހު ޤިޔާމްގަ ހުރުމުގެ ވާހަކަ މިއޮންނަނީ. ޤިޔާމްގަ ހުންނަ ހިނދުގަ އެންމެ ފުރަތަމަ ކުރަން އޮތް ޢަމަލަކީ ހަށަން ބަނުން. ސަހަލް ބުން ސަޢީދު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން އަލްއިމާމް އަލްބުޚާރީ ރަޙިމަހުﷲ ރިވާ ކުރައްވާފަވޭ. އެކަލޭގެފާނު ވިދާޅުވެފައި، كان الناس يؤمرون أن يضع الرجل اليد اليمنى على ذراعه اليسرى في الصلاة. މާނަޔަކީ، މީސްތަކުންނަށް އަމުރު ވެވިގެން ވަނީ ނަމާދުގަ ކަނާތް ވާތުގެ އަތްދަނޑި މަތީގަ ބޭއްވުމަށެވެ. އެހެންވީމަ، މި ޞައްޙަ ޙަދީޘުން އެނގިގެން ދޭ އެބަ، ނަމާދުގަ ހުންނައިރު، ޤިޔާމްގަ ހުންނަ ހިނދުގަ، ވާތް މަތީގަ ކަނާތް ބޭއްވުމަށް މީސްތަކުންނަށް އަމުރު ވެވިގެން ވާކަން. މިފަދަ މިވާހަކަ މިދަންނަވާލީ ބައެއް މަޛްހަބްތަކުގަ ޤިޔާމްގަ ހުންނައިރުގަ ހަށަން ބަނުން އެއީ އޮންނަ ކަމެއް ނޫންކަމުގަ ވެސް ދެކޭ. އިމާމް މާލިކްގެފާނުގެ އަރިހުން އެފަދަ ބައެއް ރިވާޔަތްތައް އައިސްފަވޭ. އެހެންވީމަ ހަށަން ބަނުން މި ޞައްޙަ ޙަދީޘްފުޅުތަކުން ސާބިތު ވެގެން ވާ ކަމެއް. ދެން އޮތީ ހަށަން ބަންނާނީ ކޮން ގޮތަކަށްތޯ؟ ވާތް މަތީ ކަނާތް ބާއްވާނެ ގޮތާމެދު ބަލާލާއިރުގަ ތިން ގޮތެއް ޞައްޙަ މަގުން ވާރިދުވޭ. މި ތިން ގޮތަށް ވެސް ޢަމަލު ކުރެވިދާނެ. ފުރަތަމަ ގޮތަކީ ވާތުގެ އަތްދަނޑި މަތީގަ ކަނާތް ބޭއްވުން. އެހެންވީމަ އަތް އަޅުގަނޑުމެން ދިވެހި ބަހުން ކިޔާނަމަވެސް އަތްތިލަޔާ ކުޑަހުޅާ، ދެން އުޅަބޮއްޓާ ކުޑަހުޅާ ދެމެދުގަ އޮންނަ ބަޔަށް މިކިޔަނީ އަތްދަނޑިއޭ، ކުޑަހުޅާ ކޮނޑާ ދެމެދުގަ ހުންނަ ބަޔަށް މިކިޔަނީ މުލައްދަނޑިއޭ. އަޅުގަނޑުމެންގެ މިހާރުގެ ކުދިންނަށް ދިވެހި ބަހުން މި ގުނަވަންތަކަށް ކިޔާ ނަންތައް އުނގެނުން ވެސް މީ އަސްލު ނަމާދު ރަނގަޅަށް ކުރުމުގެ ތެރެއިން ހިމެނޭ ކަމެއް. އެހެންވީމަ، އިސްވެ ބަޔާން ކުރެވުނު ޙަދީޘް، ޞަޙީޙު ބުޚާރީގައިވާ ޙަދީޘްފުޅުގަ ސަހަލް ބިން ސަޢީދު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވަނީ އެކަލޭގެފާނު ވިދާޅުވަނީ، كان الناس يؤمرون أن يضع الرجل يده اليمنى على ذراعه اليسرى في الصلاة. މީސްތަކުންނަށް ނަމާދުގަ އަމުރުވެގެން ވަނީ ކަނާތް އޭނާގެ ވާތުގެ އަތްދަނޑި މަތީގަ ބޭއްވުމަށެވެ. އެހެންވީމަ، ކަނާތް ވާތުގެ އަތްދަނޑި މަތީގަ ބާއްވާނަމަ ހުންނާނެ އާންމުކޮށް އަޅުގަނޑުމެން ނަމާދުގަ އެ ހުންނަ ފަދައިން. ނުވަތަ ވައަތުގެ އަތްތިލަ މަތީގަ ކަނާތް ބޭއްވުން. އެހެންވީމަ ދެންމެ ދެންނެވި ފަދައިން ކުޑަހުޅާ މި އިނގިލިތަކާ ދެމެދަކީ އަތްތިލަ. އަލްއިމާމް މުސްލިމްގެ އަރިހުން ރިވާވެގެންވާ ޞައްޙަ ޙަދީޘްފުޅުގަ ވާއިލް ބުން ޙުޖުރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ. މިފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަށަން ބަންނަވައިގެން ހުންނަވަނިކޮށް އެ ޞަޙާބީ ދެކެވަޑައިގެންނެވި ކަމަށް. އެހެންވީމަ އެއްގޮތަކީ އަތްދަނޑިމަތީގަ ކަނާތް ބޭއްވުން، އަނެއްގޮތަކީ ވައަތުގެ އަތްތިލަމަތީގަ ކަނާތް ބޭއްވުން. މިގޮތަށް ހުރި ކަމުގައި ވީ ނަމަވެސް، އެ ހަށަން އެ ބަލަވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ވާރިދުވެފައިވާ ގޮތަށް. މި ދެންނެވުނު ޞަޙީޙު މުސްލިމްގެ ރިވާޔަތުގައި ވަނީ، ވާއިލް ބިން ޙުޖުރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، أنه رأى النبي صلى الله عليه وسلم رفع يديه حين دخل في الصلاة كبر ثم التحف بثوبه ثم وضع يده اليمنى على اليسرى. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވަން ފެއްޓެވި ހިނދުގަ އެކަލޭގެފާނުގެ އަތްޕުޅު އުފުއްލަވާ ތަކްބީރު ކިޔެވުމަށްފަހުގަ އެކަލޭގެފާނުގެ ފޭރާންކޮޅު ރަނގަޅަށް ހިފަހައްޓަވާ އަދި ވާތުގެ މަތީގަ ކަނާތް ބޭއްވެވި. ޢިލްމުވެރިން ވިދާޅުވަނީ ޢަރަބި ބަހުގަ ޔަދު މުޠްލަޤުކޮށް އަތޭ ބުނެވިއްޖެނަމަ އެއީ އަތްތިލައޭ. އަޅުގަނޑުމެންގެ ބަހުގަ ވެސް ހަމަ އަތުން އެއްޗެއްގަ ހިފަނީއޭ ނުވަތަ އަތުން ކަމެއް ކުރަނީ ބުނެވިއްޖެނަމަ އަތްތިލާގެ ވާހަކަ. އެހެންވީމަ، މި ޙަދީޘްފުޅުގައި ވައަތުގެ މަތީގަ ކަނާތް ބޭއްވި އެ ބަސްފުޅުގެ މުރާދަކީ ވައަތް ތިލަފުޅުގެ މަތީގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ކަނާތް ތިލަފުޅު ބޭއްވެވި. ދެން އޮތް ތިންވަނަ ގޮތަކީ، ވައަތް ތިލަޔާ ކުޑަހުޅާ އަތްދަނޑި މަތީގަ ބޭއްވުން. މިފަދައިން ބާއްވާއިރު، ވައަތް ތިލައިގެ ކޮޅު ހުންނާނީ އަތްދަނޑީގެ މަތީގަ، އަދި އަތްތިލައިގެ ބަނޑުފުށް ހުންނާނީ ކުޑަހުޅުގެ މަތީގަ. ދެން މީވެސް ވާއިލް ބުން ޙުޖުރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން އަލްއިމާމު ނަސާއީ ރިވާ ކުރައްވާފަ ބަސްފުޅެއް. ވާއިލް ބުން ޙުޖުރު ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، لأنظرن إلى صلاة رسول الله صلى الله عليه وسلم كيف يصلي. ތިމަންކަލޭފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވާ ގޮތް ހަމަކަށަވަރުން ބައްލަވާނަން. އެހެންވީމަ ނަމާދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލުތައް ބަހައްޓާ ގޮތް ބައްލަވާނަމޭ ވިދާޅުވެ، އެ ބެއްލެވުމަށް ފަހުގަ އުއްމަތަށް އެ ވާހަކަ މިވަނީ ބަޔާންކޮށްދެއްވާފަ. މި ޙަދީޘްފުޅުގަ ވާއިލް ރަޟިޔަﷲ ޢަންހު ވިދާޅުވަނީ، فنظرت إليه فقام فكبر ورفع يديه حتى حاذتا بأذنيه. އެކަލޭފާނު ނަމާދަށް ފެއްޓެވި ހިނދުގަ ތަކްބީރު ކިޔުއްވާ، ކަންފަތްޕުޅާ ހަމަޔަށް ދެއަތްތިލަފުޅު އުފުއްލެވުމަށް ފަހުގަ، ދެން އެ ދެއަތްޕުޅު، ثم وضع يده اليمنى على كفه اليسرى والرسغ والساعد. އިތުރު އެކަލޭފާނު ދެއަތްޕުޅު އުފުއްލެވުމަށް ފަހުގަ، ދެން ވައަތްޕުޅުގެ މަތީގަ ކަނާތުގެ އަތްދަނޑިޔާ، އަދި ކަނާތުގެ ކުޑަހުޅާ، އަދި އަތްތިލައިގެ މަތީގަ ވައަތް ބޭއްވެވި. ދެންމެ ދެންނެވި ފަދައިން އެގޮތަށް ބާއްވާއިރުގަ އިނގިލިތައް ކަނާތުގެ އަތްދަނޑި މަތީގަ ހުންނައިރުގަ ވާތުގެ ބަނޑުފުށް ކުޑަހުޅުގެ މަތީގަ ބޭއްވީމަ އާންމުކޮށް ނަމާދުގަ ހުންނަ ގޮތް. އެހެންވީމަ، މި އަތްދަނޑީގަ އަތުން ހިފިޔަސް، އަތްތިލައިގެ މަތީގަ އަތް ނުވަތަ އަތުން ހިފާފަ ހުއްޓަސް، ނުވަތަ ކުޑަހުޅުގަ، ވާތުގެ ކުޑަހުޅު، ކަނާތު ކުޑަހުޅު ޖައްސާފަ، ދެން އިނގިލިތައް ކޮޅަށް މިހެން ހިފަހައްޓާފަ ބެހެއްޓިޔަސް، މި ތިން ގޮތަށް ވެސް ޤިޔާމްގަ ހަށަން ބަންނައިރުގަ އަތް ބޭއްވުން ސާބިތުވެގެންވޭ. ތިމަންޅުމެން މައްކާގަ ނަމާދު ކުރާ އިމާމުން ބައެއްފަހަރު އެބޭބޭކަލުންގެ ކިޔެވުން ފެންނައިރުގަ ފެންނާނެ މިގޮތްގޮތަށް ހަށަން ބަނދެގެން ތިއްބަވާތަން. ވާތުގެ އަތްދަނޑީގަ ހިއްޕަވަން ހުންނަތަން ބައެއްފަހަރު ފެންނާނެ. ކުޑަހުޅުގަ ނުވަތަ އަތްތިލައިގަ ހިއްޕަވައިގެން ތިއްބަވާތަން ވެސް ފެންނާނެ. ނުވަތަ މިހިން ވާތުގެ އަތްދަނޑިޔާ ކުޑަހުޅާ އަދި އަތްތިލަ މަތީގަ ވައަތް ކަނާތް ބާއްވައިގެން ވެސް ތިއްބަވާ. މި ހުރިހާ ގޮތަކަށް ވެސް ޢަމަލު ކުރުން މީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން ރިވާވެފައިވާ ގޮތްތައް. މި ތިން ގޮތަށް ވެސް ހަށަން ބަނދެވޭނެ. ކުރީދޫގެ ދަރުސްގަ ބުނެވުނީ ތަކްބީރު ކިޔާއިރުގަ އަތް އުފުލުމަށް ކޮނޑާ ހަމަޔަށް ނުވަތަ ކަންފަތާ ހަމަޔަށް ނުވަތަ ކަންފަތުގެ އެންމެ މަތީބައި ހަމަޔަށް، އޭގެން ކޮންމެ ހިސާބަކަށް އުފުލި ކަމުގައި ނަމަވެސް ތަކްބީރާއެކު އަތް އުފުލުން ޞައްޙަވާނެ. އަދި ހަށަން ބަންނަ ހިނދުގަ މި ތިން ގޮތަށް ހަށަން ބަން ކަމުގައި ވީ ނަމަވެސް، އެއީ ސުންނަތެއް އެގޮތަށް ހަށަން ބަނދެވުނީ. ބައެއް މީހުން ނުބައިކޮށް ހަށަން ބަންނަތަން އެބަފެނޭ. އެއީ މުލައްދަނޑީގަ އަތް ހިފަހައްޓާފަ ހުންނަ ހުރުން. އެހެންވީމަ، މި އޮޅަމަޓިން މަތީގަ އަތް ހިފަހައްޓާފަ ހުންނަ ނަމަ، އެގޮތަށް ހަށަން ބަނުމަކީ އެއީ ސުންނަތާ ޚިލާފު ގޮތެއް. އެހެންނޫން އިސްވެ ބަޔާންކުރެވުނު ތިން ގޮތަކީ ވެސް ސުންނަތުން ސާބިތުވާ ގޮތެއް. ދެން އޮތީ ހަށަން ބަންނަނީ ކީއްވެގެންތޯ؟ އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ އެކަލޭގެފާނުގެ ފޮތުގަ ގެންނާފައި މި ނަމާދަށް ހުންނަ މީހާ ހަށަން ބަނުމުގެ ޙުކުމް. އެންމެ ފުރަތަމަ ކަމަކަށް އެކަލޭގެފާނު ވިދާޅުވަނީ، އެއްކަމަކީ، ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދެއްކެވި ނަމޫނާ ތަބާވުން. އަޅުގަނޑުމެންނަކީ މުސްލިމުން ކަމުގަ ވީތީވެ، އަޅުގަނޑުމެން ޢަމަލު ކުރަންވީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރެއްވި ގޮތަށް. އިތުރު އެކަލޭގެފާނު ކަމެއް ކުރައްވާފަ ވާނަމަ، އެގޮތެއް ސާބިތުވާނަމަ، އެފަދައިން ޢަމަލު ކުރުމަށާ، އިތުރު އެކަލޭގެފާނު ގޮތަކަށް ޢަމަލު ނުކުރައްވާ ދޫކޮށްލައްވައިފިނަމަ، އަޅުގަނޑުމެން އެކަން އެގޮތަށް ނުކޮށް ދޫކޮށްލުން. އެއީ އަޅުގަނޑު މުސްލިމަކަށް ވީތީ ޢަމަލުތައް ބަހައްޓަން ޖެހޭ ގޮތް. އިސްވެ ދަންނަވާލެވުނު ޙަދީޘްފުޅުގައި ވެސް އަޞްޙާބު ބޭކަލުން ކަނޑައެޅިގެން މި ވިދާޅުވަނީ ތިމަން ކަލޭފާނު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރައްވާ ގޮތް ބައްލަވާ، އެ ގޮތް ތިމަން ރަނގަޅަށް އުނގެނޭނަމޭ. ވާއިލް ބުން ޙުޖުރު އެއީ ވެސް އެފަދަ ބޭކަލެއް. އެހެންވީމާ އަޅުގަނޑުމެން ވެސް ނަމާދުގަ ހަށަން މި ބަންނަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަށަން ބެންނެވީތީވެ. ދެވަނަ ކަމަކަށް މިފަދައިން ހަށަން ބަނދެގެން ހުންނަ ހުރުމަކީ، އެއީ ތިމާގެ ނިކަމެތިކަމާ، ތިމާގެ ޛުއްލާ އެކުގަ، ތިމާއަކީ ނިކަމެތި ކުޑަ މީހެއްކަން ހާމަވެގެންދާ ކަމެއް. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ ޢާލަމްތަކުގެ ވެރި ރައްބު ތަބާރަކަ ވަތަޢާލާ. އިސްވެދިޔަ ދަރުސްތަކުގަ ބުނަމުންދާ ޤިޔާމަތްދުވަހުގަ ހަތް އުޑާ ބިން ފަތްފަތް ޖަހާލެވިފައިވާ ޙާލު އެ އިލާހުގެ ކަނާތްޕުޅުގެ ތެރޭގަ ވާނެ. އެހެންވީމަ، މި ވާހަކަތަކަށް އަޅުގަނޑުމެން ފުންކޮށް ވިސްނާލައިފިނަމަ، އެ އިލާހުއަށް ނިސްބަތް ކުރާ ހިނދުގަ މި ބިމުގައިވާ ވެލި ފަދައިން އަޅުގަނޑުމެންނަކީ ވެސް މާ ބޮޑު ބައެއް ނޫން، އެއްވެސް ބައެއް ނޫން. އެހެންވެއްޖެނަމަ، ﷲގެ ޙަޟްރަތުގަ އަޅުގަނޑުމެން ހުއްޓި ހުންނަން ޖެހޭނީ ނިކަމެތިކަމާ ކިޔަމަންތެރިކަމުގެ ހުއްޓި ހުރުމަކުން. އެހެންވީމަ، ހަށަން ބަނދެގެން މިގޮތަށް ހުންނަ ހުރުމަކީ، އެއީ ނިކަމެތިކަމާ ކިޔަމަން ގަނެގެން ހުންނަ ހުރުމެއް ކަމުގަ ބޭކަލުން ވިދާޅުވި. ކޮންމެއަކަސް ހަށަން ބަންނާނީ ކިހާ ހިސާބެއްގާތޯ؟ މިވެސް މުހިއްމު މައުޟޫޢެއް. އެގޮތުން ބަލާއިރުގަ ތިބޭފުޅުންނަށް ވަރަށް ގިނައިން ފެންނާނެ ފޫޅުން ތިރީގަ ހަށަން ބަންނަތަން. ފޫޅުން ތިރީގަ ހަށަން ބަންނަން އޮތް ޙަދީޘްފުޅަކީ ޟަޢީފް ޙަދީޘެއް. އެ ޙަދީޘަކީ އަލްއިމާމް އަޙްމަދާ އަލްއިމާމް އަބޫ ދާވޫދު ރަޙިމަހުމައްލާހު ރިވާކުރައްވާފަ ޙަދީޘްފުޅެއް. ނަމަވެސް، ޟަޢީފް ޙަދީޘަކަށް ވާތީވެ އެއަށް ޢަމަލު ނުކުރެވޭނެ. ދެން އޮތީ ފޫޅުން މަތީގަ ހަށަން ބަނުން. މިފަދައިން ވެސް އަލްއިމާމް އަބޫ ދާވޫދުގެ އަރިހުން ރިވާވެގެންވޭ. ނަމަވެސް މި ރިވާޔަތަކީ ވެސް ބަލިކަށިކަމެއް ހުރި ރިވާޔަތެއް. މިބާބުގަ އެންމެ ޞައްޙަ ރިވާޔަތަކީ މޭމަތީގަ ހަށަން ބަނުމަށް އައިސްފަވާ ރިވާޔަތް ކަމަށް އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވޭ. އިބްނު ޢުޘައިމީން ވިދާޅުވަނީ، އިބްނު ޚުޒައިމާ ރަޟިޔަﷲ ޢަންހު އެކަލޭގެފާނުގެ ޞަޙީޙުގަ ރިވާކުރައްވާފަވާ ޙަދީޘްފުޅެއް، ހަށަން ބަނުމުގަ އެންމެ ޞައްޙައީ، އެއީ ނަމާދުގަ މީސްތަކުން ވައަތް މަތީގަ ކަނާތް މޭމަތީގަ ބޭއްވުމަށް އަމުރު ވެވިގެންވޭ އޮތް ބަސްފުޅު. ނަމަވެސް އަޅުގަނޑުމެން މި ދަރުސަށާ އަދި މި މައުޟޫގަ ރަނގަޅަށް ދިރާސާކޮށް ބަލާލިއިރުގަ، ފަހުގެ ދަންނަބޭކަލުންގެ ތެރެއިން ޢަބްދުލް ޢަޒީޒް އައްޠަރީފީ ރަޙިމަހުﷲ، ޙަފިޡަހުﷲ، ޢަބްދުލް ޢަޒީޒް އައްޠަރީފީ ޙަފިޡަހުﷲ ވިދާޅުވަނީ، މޭމަތީގައި އޮތް ލަފްޒަކީ އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ހަމަޔަށް ނިސްބަތްކުރެވޭ ލަފްޒެއް ނޫނޭ. ތިމަން ޙަދީޘް ޢިލްމުގަ ޙަދީޘާމެދު ވިސްނާލައިފިނަމަ، ޙަދީޘް ރިވާކުރާ ސަނަދު، އެ ސަނަދަކީ ރިވާކުރާ ބޭކަލުންގެ އެ ސިލްސިލާ. އެގޮތުން ބަލާއިރު، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުން އެ ޙަދީޘް ރިވާކުރައްވަނީ ޞަޙާބީން، ޞަޙާބީންގެ އަރިހުން އެ ޙަދީޘް ރިވާކުރައްވަނީ އެ ޞަޙާބީންގެ އަރިހުން އުނގެނިވަޑައިގެންނެވި ތާބިޢީން، ތާބިޢީންގެ އަރިހުން އުނގެނިވަޑައިގަންނަވާ އެ ތާބިޢީންގެ އަރިހުގަ ތިއްބެވި އަތްބާޢު ތާބިޢީން ދެން ރިވާކުރަން. މިގޮތަށް އެއް ޖީލުން އަނެއް ޖީލަށް މި މަޢުލޫމާތުތައް އައިސްފަ ހުރި. އެހެންވީމަ، ބައެއް ފަހަރަށް ޙަދީޘްފުޅުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ބަސްފުޅާ އެކުގަ އެބަ އާދޭ، އެ ޙަދީޘް ރިވާކުރައްވާ ޞަޙާބީ ނުވަތަ ތާބިޢީ ނުވަތަ އިމާމްވެރި ބޭކަލެއްގެ ބަސްފުޅެއް. އެހެންވީމަ މި ބަސްފުޅު على الصدر، މޭމަތީގެ އަތް ބޭއްވި އޮތް ބަސްފުޅު ދިރާސާ ކުރައްވާ، އެ ޙަދީޘް ވާރިދުވެފައިވާ ސަނަދުތައް، އެ ރިވާކުރެއްވި ބޭބޭކަލުންގެ އެ ޙަދީޘް ރިވާކުރެއްވުމުގެ ދަރަޖަތަކަށް ދަންދެން ބަޔާން ކުރެއްވުމަށްފަހުގަ، ޠަރީފީ ވިދާޅުވަނީ މޭމަތީގެ ބަސްފުޅު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމާ ހަމަޔަށް ޞައްޙަ ކުރުމުގަ، ޞައްޙަ މަގުން ވާރިދުވެފަ ވުމުގަ އެބަ ހުއްޓޭ އޮޅުންތަކެއް. އެހެންވީމަ، މީސްތަކުން ނަމާދުގަ ތިބޭ ހިނދުގަ ކަނާތްމަތީ ވައަތް ބާއްވާށޭ، އެ ހިސާބަށް އެ ޙަދީޘް ޞައްޙައީ މޭމަތީގައި އޮތް ބަސްފުޅު ބަލިކަން. ނަމަވެސް، އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ނުވަތަ އަލްބާނީ ރަޙިމަހުﷲ ފަދަ ބޭބޭކަލުން ވިދާޅުވަނީ، މި ހަށަން ބާއްވަންވީ ހިސާބާ ބެހޭގޮތުން ޞައްޙަ ކުރުމުގަ އެންމެ ޞައްޙައީ މޭމައްޗަށް ހަމަޔަށް އޮތް ބަސްފުޅެއް. އެންމެ ޞައްޙައީ އެ ވިދާޅުވަނީ އެއަށްވުރެވެސް ބަލިކައްޓޭ ދެން ހުރި ބަސްފުޅުތައް. އެހެންވީމަ އަނެއްކާވެސް ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ މަސްޖިދުލް ޙަރާމްގެ އިމާމުން ވެސް މި މޭކަށިގަނޑާ ފޫޅާ ދެމެދުން ހިސާބެއްގަ ހަށަމުގަ އަތް ބާއްވާތަން. މީގަ އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވަނީ ނަމާދަށް ހުރުމުގެ ޙަރަކާތްތައް އެކުގަ ދިރާސާކޮށް ބަލާއިރުގަ، އިންސާނަކަށް ހަމަޖެހިލައިގެން އެ ހުރެވޭ ހުރުމާ ޚިލާފަށް ހުންނަން އުނދަގޫވާފަދަ ގޮތަކަށް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އެއްވެސް ޙަރަކާތްތަކެއް ނެތް. އެހެންވީމަ، މޭމައްޗަކީ ވަރަށް އުސް ކަރުވަޅާ ހަމައިގަ ކަމުގަ ވާނަމަ، މީހަކު ހުންނާނީ ވަރަށް ބޮޑަށް ދެކޮނޑު އުފުލިފަ. ގިނައިރު ކިޔަވާ އިމާމެއްގެ ފަހަތުގަ ހުންނަން ވެއްޖެނަމަ އޭނާގެ ކޮނޑުވެސް ވާޅުވާނެ. އެހެންވީމަ ހަމަޖެހިލައިގެން މީހާ ގަޔަށް ބެހެއްޓޭ ހިސާބުގަ ހުރުމަކީ، އެއީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ހަށަމުގަ އަތް ބޭއްވި ކަމަށް އެންމެ ބޮޑަށް ޞައްޙަވާ ގޮތަކީ. އެހެންވީމަ، މީގަވެސް އެ ލުއި ގޮތްތަކެއް މިވަނީ ދީނުގަ އެނގިފައި. އަތް ބޭއްވުމަށް އަތް އުފުލުމުގަވެސް މަގާމްތަކެއް ހުރި ފަދައިން، ހަށަން ބަނުމުގަވެސް މާބޮޑަށް އެލުވާލާފަ ފޫޅު ތިރީގަ ނުބަހައްޓާނަމަ، އެ ހަށަން ބަނދެގެން އެ ހުންނަ ހުރުމަކީ ރަނގަޅު ހުރުމެއް ކަމުގަ ވެގެން ދާނެ. މިއާއެކުގަ ދެން އަޅުގަނޑު މި މައުޟޫގަ ބަލާލަނީ ހަށަން ބަނުމާއެއްކޮށް، ދެން އަޅުގަނޑުމެން ވިސްނަންޖެހޭ ނުކްތާ، އެއީ ނަމާދުގަ ހުންނަ މީހާ އޭނާގެ ނަޒަރު ނުވަތަ ބެލުން ހުންނަން ޖެހޭނީ ކޮން ތަނަކަށްތޯ؟ ނަމާދަށް ހުންނަ ހިނދުގަ އޭނާ ބަލަން ޖެހޭނީ ސަޖިދަ ޖަހާ ތަނަށްކަމުގަ ބައެއް ދަންނަބޭކަލުން ވިދާޅުވޭ. އަދި އޭނާ ފަރާތް ފަރާތަށް މޫނު އަނބުރާ ނުބެލުމަށްވެސް ޞައްޙަ ޙަދީޘްތަކުގަ ވާރިދުވެގެން އައިސްފަވޭ. ބައެއް ރިވާޔަތްތަކުގަވޭ، އަބޫ ޛައްރު ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފަވޭ، لا يزال الله مقبلا على العبد ما لم يلتفت. ނަމާދުގަ ހުންނަ މީހާއަށް ﷲ ތަޢާލާ ކުރިފުޅުމަތިލައްވާ ވޮޑިގެންވޭ، އޭނާ އެއްވެސް ފަރާތަކަށް އެނބުރުމަށް ދާންދެން. فإذا صرف وجهه انصرف عنه. އޭނާ ނަމާދު އޮންނަ ހިނދުގަ ނަމާދުން ކޮޅަކަށް ކޮޅަށް އެނބުރިއްޖެ ނަމަ، ﷲ ތަޢާލާ ވެސް އޭނާޔާ މޫނު ކުރިމަތި ކުރެއްވުމުން އެއްކިބާވެ ވޮޑިގަންނަވައި. މި ޙަދީޘް އަކީ ވެސް ރިވާ ކުރެއްވުމުގަ ބަލިކަށި ޙަދީޘެއް ކަމުގަ ވީނަމަވެސް، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅަށް، އުއްމަތުގެ ދަންނަބޭކަލުންގެ ޢަމަލުފުޅުތަކަށް ބަލާހިނދުގަ މި ޙަދީޘްފުޅުގެ މާނަ ވަރަށް ބޮޑަށް ދިމާވޭ. އެ ނަމާދަށް ހުންނަ މީހާ ޚުޝޫޢަތްތެރިކަމާ، ބިރުވެތިކަމާއެއްކޮށް، އޭނާގެ ސަޖިދަ ޖަހާ ތަނަށް ނުވަތަ އޭނާ އިސްޖަހައިގެން ހުރުމަށް ގިނަ ދަންނަބޭކަލުން ނަޞޭޙަތްތެރިވެލައްވާ. އަދި ހަމައެއާއެކު މި ބާބުގަ އެންމެ ޞައްޙަ ބަސްފުޅަކަށް އަންނަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރުން އެކަލޭފާނަށް ﷲ ތަޢާލާ ޝަރުޢު ކުރެއްވި ހިނދުގަ، ދީނުގަ ނަމާދު ކުރުމަށް އެންގެވުނު ހިނދުގަ، އެކަލޭފާނު ނަމާދަށް ހުންނަވާ ހިނދުގަ ވަރަށް ބޮޑަށް މަތި ބައްލަވާ، ވަޙީގެ އިންތިޒާރުގަ. އެހިނދު ﷲ ތަޢާލާ قد أفلح المؤمنون الذين هم في صلاتهم خاشعون. މުއުމިނޫން ސޫރަތުގެ ފުރަތަމަ އާޔަތްތައް ބާވާލެއްވި. މުއުމިނުން ކާމިޔާބުވެއްޖެކަން ކަށަވަރު، އެބައިމީހުންނަކީ ނަމާދުގަ ޚުޝޫޢަތްތެރިވާ މީހުން. އެ އާޔަތް ބާވާލެއްވުމަށްފަހު ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ދުވަހަކުވެސް ނަމާދުގަ އެ އިސްޖެއްސެވުމަށްފަހުގަ އެ ސަޖިދަ ޖަހާތަން ނުވަތަ ތިރިއަށް ނޫން ތަނަކަށް ނުބައްލަވައި. ދެން އޮތީ ސީދާ ސަޖިދަ ޖަހާ ތަނަށްތޯ ބަލާނީ، މި މައްސަލާގަ އެބަހުރި ޚިލާފެއް. ޞަޙީޙު ބުޚާރީގަ އަލްބައްރާ ބުން ޢާޒިބްގެ އަރިހުން ރިވާވެގެންވޭ، އަލްބައްރާ ވިދާޅުވަނީ، أنهم كانوا އެ ޒަމާނުގެ އަޞްޙާބު ބޭކަލުން ނަމާދު ކުރާއިރު، إذا صلوا مع النبي صلى الله عليه وسلم، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އިމާމުވެވަޑައިގެން ނަމާދު ކުރާއިރުގަ، އިތުރު އެކަލޭގެފާނުގެ ފަހަތްޕުޅުގަ އަޞްޙާބު ބޭކަލުން ނަމާދު ކުރައްވާ ހިނދުގަ، އެ އަޞްޙާބު ބޭކަލުން ޢަމަލު ކުރައްވާ ގޮތަކީ، އެކަލޭގެފާނު ރުކޫޢަށް ވަޑައިގަތީމާ، ދެން فرفع رأسه من الركوع، އިތުރު އެކަލޭގެފާނު ރުކޫޢުން ތެދުވެ ވަޑައިގަތުމުން، އަޞްޙާބު ބޭކަލުން ރުކޫޢުން ތެދުވެ ވަޑައިގެން، قاموا قياما حتى يرونه قد سجد. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސަޖިދައަށް ވަޑައިގަންނަވާތަން ފެންނަންދެން އެބޭކަލުން ޤިޔާމްގަ ތިއްބަވައި. މި ޙަދީޘުން އެނގޭ ކަމަކީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދުގަ ތެދުވެ ވަޑައިގަންނަވާ ހިނދުގަޔާ، އެކަލޭގެފާނު ރުކޫޢަށް ވަޑައިގަންނަވާ ހިނދުގަޔާ، އެކަލޭގެފާނު ސަޖިދައަށް ވަޑައި، މި ހުރިހާ ޙަރަކާތްތަކެއް ފަހަތުގަ ތިއްބާ ޞަޙާބީން މި ތިއްބަވަނީ ބައްލަވަން. ނަމާދުގަ ތިބެގެން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޢަމަލުފުޅުތަކަށް ބައްލަވަން އެބޭކަލުން ތިއްބަވާ. މީގެ ތެރެއިން އެއް ރިވާޔަތަކީ އިބްނު ޢައްބާސްގެ ރަޟިޔަﷲ ޢަންހުމާގެ އަރިހުން ރިވާވެގެންވާ ޙަދީޘް. އެއީ ކޭތަ ހިފި ދުވަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ފަހަތްޕުޅުގަ އަޞްޙާބު ބޭކަލުން ކޭތަ ނަމާދު ކުރެއްވި. އެ ކޭތަ ނަމާދުގަ ވަރަށް އާދަޔާ ޚިލާފު ކަމެއް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ކުރިމަތިވެވަޑައިގެންނެވި. ނަމާދުން ނިމިވަޑައިގަތުމުން އަޞްޙާބު ބޭކަލުން ވިދާޅުވަނީ، يا رسول الله، رأيناك تناولت شيئا في مقامك. އޭ ﷲގެ ރަސޫލާ، އެކަލޭގެފާނު ނަމާދަށް ހުންނަވާފަ އެއްޗެއް ހިއްގާ ހިއްޕަވަން އުޅުއްވާތަން ތިމަންމެން ދެކެވަޑައިގަތީ. އަޞްޙާބު ބޭކަލުން މި ފެނިވަޑައިގަންނަވަނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކޭތަ ނަމާދަށް ހުންނަވާފަ، ނަމާދުގެ ތެރޭގަ އެއްޗެއްގަ ހިއްޕަވަން އުޅުއްވާތަން. ދެން މި ފެނިވަޑައިގަންނަވަނީ ފަހަތަށް ޖެހިވަޑައިގެންނެވިތަން. ދެން ނަމާދުން ނިމިވަޑައިގެން ޞަޙާބީން މި އައްސަވަނީ ކީއްވެތޯ، މި ކޮން ޢަމަލެއްތޯ ތި ކުރެއްވީ؟ އެހިނދު ޙަދީޘް ކުރައްވަނީ، إني رأيت الجنة. ތިމަން ކަލޭގެފާނު ނަމާދުގަ ހުންނަނިކޮށް ސުވަރުގެ ދެއްކެވުނޭ. ސުވަރުގެ ދެކެވަޑައިގަތީމޭ. فتناولت منها عنقودا. ތިމަން ކަލޭގެފާނު އެ ސުވަރުގޭގެ އެ މޭވާ ކޯޅިތަކު ތެރެއިން މޭވާ ކޯޅިއެއް ބިންނަވަން ހިތްޕުޅަށް އަރާވަޑައިގެން އަތްދިއްކުރެއްވީމޭ. ދެން ޙަދީޘް ކުރަނީ، ولو أخذته لأكلتم منه ما بقيت الدنيا، بقيت الدنيا. ތިމަން ކަލޭގެފާނު އެ މޭވާ ކޯޅި ބިންނެވި ނަމަ، ދުނިޔެ އޮތްހާ ހިނދަކު ޤިޔާމަތާ ހަމަޔަށްވެސް އެ މޭވާ ކޯޅި ތިބޭކަލުން ފަރިއްކުޅުވާހާވެސް، އެ މޭވާ ކޯޅި އެ ސުވަރުގޭގެ ނިޢުމަތް ދެމިގެން ވެޔޭ. ދެން ބައެއް ރިވާޔަތްތަކުގަ ވޭ ފަހަތަށް ޖެހިވަޑައިގަތީ އެކަލޭގެފާނަށް ނަރަކަ ދެއްކެވުނު ހިނދުގަ، އެ ނަރަކައިގެ މަންޒަރުގެ ޤަބީޙްކަމުން، އެ ނަރަކައިގެ މަންޒަރުގެ ނުރައްކާތެރިކަމާ ނުބައިކަން ބޮޑުކަމުން. މި ކޭތަ ނަމާދުގެ ވާހަކަ. އަދި ބައެއް އެހެން ރިވާޔަތްތަކުގަ ވޭ، އަބޫ ދަރްދާ ރަޟިޔަﷲ ޢަންހުގެ އަރިހުން ރިވާވެގެންވޭ، އެކަލޭގެފާނު ވިދާޅުވަނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ އަރިހުގަ ތިމަންމެން އެއްފަހަރެއްގަ ނަމާދަށް ތިއްބަނިކޮށް އެކަލޭގެފާނު، أعوذ بالله منك، މިފަދައިން ކިޔުއްވި އަޑު ތިމަންމެން އެއްސެވީމޭ. އޭގެ މާނައަކީ ކަލޭގެ ކިބައިން ރައްކާތެރިކޮށްދެއްވުން އެދި ﷲގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދެމޭ. އަނެއްކާވެސް ވިދާޅުވަނީ، ألعنك بلعنة الله، ﷲގެ ލަޢުނަތުން ކަލެއަށް ލަޢުނަތް ދެމޭ. އެފަދައިން ތިން ފަހަރަށް ވިދާޅުވި އަޑު އެއްސެވީމޭ. ދެން އެކަލޭގެފާނު އަތްޕުޅު އެއްޗެއްގަ ހިފާ ގޮތަށް އަތްޕުޅު ދަންމަވާލެއްވީ. ނަމާދުން ނިމުމުން އަޞްޙާބު ބޭކަލުން މިފަދައިން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދުގަ ޢަމަލު ކުރެއްވީ ކީއްވެގެންތޯ ސުވާލު ކުރެއްވި. އެހިނދު ޙަދީޘް ކުރެއްވީ، إن عدو الله إبليس جاء بشهاب من نار يجعله في وجهي. ﷲ ލަޢުނަތް ލެއްވި އިބިލީސް، ﷲގެ ޢަދުއްވު އިބިލީސް، ނަރަކައިގެ އަނގުރުގަނޑެއް ގެނެސް ތިމަން ކަލޭގެފާނުގެ މޫނުގަ އެ އަނގުރުގަނޑުން ޖަހަން އުޅުނޭ. އެހިނދު ތިމަން ކަލޭގެފާނު ވިދާޅުވީމޭ، أعوذ بالله منك. ކަލޭގެ ނުބައިކަމުން ﷲގެ ޙަޟްރަތުން ރައްކާތެރިކަމަށް އެދެމޭ. އަދި ތިން ފަހަރަށް ތިމަން ކަލޭގެފާނު ވިދާޅުވީމޭ، ألعنك بلعنة الله، ﷲގެ ލަޢުނަތުން ކަލެއަށް ލަޢުނަތް ދެމޭ. އެފަދައިން ތިން ފަހަރު ތިމަން ކަލޭގެފާނު ވިދާޅުވީމޭ. އަދި އޭނާގެ ނުބައިކަމުން ސަލާމަތްވުމަށްޓަކާ އިތުރު އެކަލޭގެފާނު އެއްލެވި އަތްޕުޅުން އޭނާގެ ކަރުގަ ހިފުނޭ. އަދި ސުލައިމާންގެފާނުގެ، ސުލައިމާން ނަބީ ކަލޭގެފާނުގެ އެ ދުޢާފުޅު ނުވާ ނަމަ، އެ އިބިލީސް މިސްކިތުގެ ތަނބެއްގަ އެއްސެވެން މަދީނާގެ ކުޑަކުދިން އޭނާއަށް ކުޅެ ތޮޅި އުޅުމަށްޓަކާ. މީ ޞަޙީޙު މުސްލިމްގެ ރިވާޔަތެއް. ސުލައިމާންގެފާނުގެ ދުޢާފުޅު ޤުރުއާންގަ ވެސް ވޭ. އެއީ، އެ ދުޢާފުޅުގެ މާނައިގަ ވަނީ ހައްދާ ބޮޑުކޮށް ރަސްކަލާކޮ ތިމަންކަލޭފާނަށް ފަހުގަ އެހެން އެއްވެސް މީހަކަށް ނުދެއްވާނޭ ފަދަ ވެރިކަމެއް ތިމަންކަލޭފާނަށް ދެއްވާނދޭ. ދެން އެ ދުޢާ އިޖާބަ ކުރައްވާ ﷲ ތަޢާލާ ޖިންނީންނަށް އަމުރު ކުރުމާ، ޖިންނީން ކިޔަމަންތެރި ކުރުމުގެ ބާރު ސުލައިމާންގެފާނަށް ދެއްވެވި. ވައި ކޮންޓްރޯލް ކުރުމުގެ ބާރު ދެއްވެވި. އަދި ދޫނި ސޫފާސޫފި ޖަނަވާރާ ވާހަކަ ދެއްކުމުގެ ކުޅަދާނަކަން ދެއްވި. އެހެންވީމާ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދުގަ މެދުވެރިވާ މިފަދަ ޙަރަކާތްތައް، އަދި މިނޫނަސް މީގެ ކުރީގެ ދަރުސެއްގަ ކިޔައިދީފަ ހުންނަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދަށް ހުންނަވާފަ، އިތުރު އެކަލޭގެފާނުގެ ފައިންޕުޅު ބާލައްވާ އެއްލަވާލެއްވި. އަދި އަޞްޙާބު ބޭކަލުންނަށް އެމަންޒަރު ފެނިވަޑައިގަތުމުން، އެކަލޭގެ އެބޭކަލުން ވެސް ފައިންޕުޅު ބާލާ ބޭލުއްވި ނަމާދުގަ ތިއްބަވާފަ. ނަމާދު ނިމުމުން ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، ތިޔަބޭކަލުން ކީއްވެގެން ފައިވާން ފޭބީ ނަމާދުގަ؟ ތިމަންކަލޭފާނު ފައިވާންކޮޅު ބޭލުއްވީ ނަމާދުގަ ހުންނަވަނިކޮށް ޖިބްރީލްގެފާނު ވަޑައިގެން އެ ފައިވާނުގަ ނަޖިހެއް ހުރި ކަމަށް އެންގެވީމައޭ. މި ހުރިހާ ބަސްފުޅުތަކުން ވެސް އެނގެނީ، ނަމާދަށް އަޞްޙާބު ބޭކަލުން ތިއްބަވާ ހިނދުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކުރައްވާ ޙަރަކާތްތައް، އެކަލޭގެފާނުގެ ޢަމަލުފުޅުތައް ބައްލަވާކަން. އެހެންވީމާ، ނަމާދަށް ހުންނަ މީހާ އޭނާގެ ސަޖިދަ ނުވަތަ އޭނާ ޤިބްލައާ ވީ ދިމާލުން ތިރިއަށް ބެލުމަކީ އެންމެ މޮޅު އިތުރު ގޮތް. އެކަމް އޭނާގެ ޤިބްލައާ ދިމާލަށް ކުރިމައްޗަށް ބަލާލުމަކީ މަނާކަމެއް ނޫން. އަދި އިމާމާޔަށް ބެލުމަކީ މަނާކަމެއް ނޫން. އެ އިމާމް މީހާ މިސާލަކަށް ބަލަމާ ހިނގާ، މެދު އައްތަޙިއްޔާތަށް ނީށީދެ ތެދުވާ ޙާލަތެއްގަ މައުމޫމުންނަށް ތަސްބީޙަ ކިޔަނީ ވެސް އިމާމް މީހާ ކުރާ ޢަމަލު ފެނުނީމަ. މިސާލަކަށް، މި ތިލާވަތުގެ ސަޖިދައަށް އައުމުން ރުކޫޢަށް ދިޔުމުގެ ބަދަލުގަ ސަޖިދައަށް ދިޔަކަން އެނގޭނީ ބައެއް މީހުންނަށް އިމާމް މީހާ ސަޖިދައަށް ދާތަން ބެލީމަ ފެނުނީމަ. އެހެންވީމަ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދުފުޅުގަ މުޅިންވެސް ތިރިއަށް ބެއްލެވި، އެކަމަކު ސަޖިދަ ޖަހާ ތަނަށް ނޫނީ ނުބެލުމަށް އަމުރެއް ނުކުރައްވާ. ދެން އެބަ ދެ ކަމެއް، މި ދެ ކަމަށް ވަރަށް ބޮޑަށް ސަމާލުވެލައްވަން ޖެހޭނެ. އެއީ ނަމާދުގަ ހުންނަ މީހާ ފަރާތް ފަރާތަށް މޫނު އަނބުރައިގެން ބެލުމަކީ ނަހީ ކުރައްވާފަވާ ކަމެއް. ފަރާތް ފަރާތަށް މޫނު އަނބުރާ ބެލުމަކީ މަނާ ކަމެއް. އަދި މައްޗަށް ބެލުމަކީ ވަރަށް ބޮޑަށް، ވަރަށް ގަދަޔަށް ނަހީ ކުރައްވާފަވާ ކަމެއް. ކީރިތި ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރަނީ، ما بال أقوام يرفعون أبصارهم إلى السماء في صلاتهم. މީސްތަކުން އެބައިމީހުން ނަމާދަށް ތިބޭއިރުގަ މައްޗަށް އުޑާ ދިމާލަށް ބަލަނީ ކީއްވެގެން ހެއްޔޭ؟ އަދި އަނަސްގެފާނު ވިދާޅުވި މިކަމާ ގުޅޭގޮތުން އެކަލޭފާނު ރުހިވަޑައިނުގެން ގަދަފަދައިން ނަހީ ކުރައްވަމުން ޙަދީޘް ކުރެއްވި، لينتهن عن ذلك أو لتخطفن أبصارهم. އެފަދައިން މަތި ބެލުން ހުއްޓާ، އެމީހުން ހުއްޓާލާ ހުށިކަމެއް ނުވަތަ އެބައިމީހުންގެ ފެނުން ﷲ ތަޢާލާ ގެންދަވާފާ ހުށިކަމެއް. އެހެންވީމާ، ނަމާދަށް ހުންނަ މީހާ މަތި ބެލުމަކީ އޭނާގެ ދެލޯ ކަނުވެގެން ހިނގާދާވަރުގެ ކަމެއް. އެފަދައިން މި ބަސްފުޅު އޮތުމުން އިނގެނީ އެކަމުގެ ނުބައިކަން ނުވަތަ އެކަން ނަހީ ކުރައްވާފަނީ ނުހަނު ބޮޑަށްކަން. ބައެއް ރިވާޔަތްތަކުގައި ވޭ، لينتهين أقوام يرفعون أبصارهم إلى السماء في الصلاة أو لا ترجع إليهم. ނަމާދުގަ މީސްތަކުން އުޑާ ދިމާލަށް ނުވަތަ މައްޗާ ދިމާލަށް ބެލުން ހުއްޓާލާ ހުށިކަމެއް ނުވަތަ އެބައިމީހުންގެ ބެލުން އެބައިމީހުންނަށް ގެއްލިގެން ހިނގާދާ ހުށިކަމެއް. އެބައިމީހުންގެ ބެލުން އެބައިމީހުންނަށް ރައްދު ނުކުރައްވާފާ ހުއްޓޭ. އެހެންވީމަ ނަމާދު އޮންނައިރު މަތި ބެލުމާ ފަރާތް ފަރާތަށް އެނބުރި ބެލުމަކީ މަނާ ކަމެއް. އެކަމަކު ނަމާދު އޮންނަ މީހާ ސަޖިދަ ޖަހާ ތަނަށް ޤިބްލައާ ވީ ދިމާލުން ތިރިއަށް ބެލުން ނުވަތަ ޤިބްލައާ ވީ ދިމާލުން ކުރިމައްޗަށް ނުވަތަ އިމާމް މީހާ ދިމާލަށް ބަލާލުމަކީ އެއީ މަނާ ކަމެއް ނޫން. އަދި ނަމާދަށް ހުންނަ މީހާގެ ނަޒަރުން ދިމާލެއް ފެނުމަކީ ނުވަތަ ބަލާލެވުމަކީ ވެސް އެއީ މަނާ ކަމެއް ނޫން. އެކަމަކު އެ މަކުރޫހަ ކަމެއް. ބޮޑަށް ރަނގަޅު ގޮތަކީ ފަރާތް ފަރާތަށް ނުބެލުން. އެއީ ނަމާދުގެ ޚުޝޫޢަތްތެރިކަން ގެއްލޭނެ، ނަމާދުގެ ތެރެއަށް އޭނަ ވަދެވޭ ވަދެވުން ގެއްލިގެން ދާނެ. ނަމާދަށް ހުންނަ މީހާ ކަޢުބަތުﷲ ގެފުޅުގެ ކުރިމަތީގަ ހުރެ ނަމާދު ކުރި ކަމުގައި ވީ ނަމަވެސް، އޭނާ ބަލަން ޖެހޭނެ އޭނާ ޤިބްލައާ ވީ ދިމާލަށް ތިރިއަށް. އެހެނީ، އެއްކަމަކީ ކަޢުބަތުﷲ ގެފުޅާ ދިމާލަށް ބެލުމަކީ އޭގެ ޒާތުގަ އަޅުކަމެއް ނޫން. އަނެއްކަމަކީ، ނަމާދުގަ ގެފުޅަށް ބެލުމަކީ އެއީ ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އަމުރު ކުރައްވާފަވާ ކަމެއް ވެސް ނޫން. އެހެންވީމަ އަޅުގަނޑުމެން ޢަމަލު ކުރަން ޖެހެނީ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢަމަލު ކުރައްވާފާ ގޮތަށް. ކަޢުބަތުﷲ ގެފުޅު އަރިހުގަ ޢުމްރާ ނުވަތަ ޙައްޖަށް ދެވޭ ފަހަރެއްގަ ވެސް ނަމާދު ކުރާ ހިނދުގަ ގެފުޅު ފެންނަން ހުއްޓަސް ގެފުޅަށް ބެލުން އެއީ ނަމާދުގަ ކުރަން އޮތް ކަމެއް ނޫން. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މައްކާ ފަތަޙަ ކުރެއްވި ދުވަހުގަ ކަޢުބަތުﷲ ގެފުޅުގެ ވަށާގެން ހުރި ބުދުތައް ތަޅުއްވާ ސާފު ކުރެއްވުމަށް ފަހުގަ ކަޢުބަތުﷲ ގެފުޅު ހުޅުއްވާ އެތާ އެތެރޭގަ ހުރި ކުރެހުންތަކާ ބުދުތައް ނެރުއްވާ އެތަން ޝިރުކުން ޠާހިރު ކުރެއްވުމަށް ފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ކަޢުބަތުﷲ ގެފުޅުގެ ތެރެއަށް ވަދެވަޑައިގެން ދެ ރަކުޢަތް ނަމާދެއް ކުރެއްވި. އެ ނަމާދުފުޅު އަހަރުމެންނާ ހަމަޔަށް ގެނެސްދެއްވި އަޞްޙާބުބޭކަލުން ވިދާޅުވަނީ އެކަލޭފާނު މުޅިންވެސް އިސް ތިރިކުރައްވައިގެން އެކަލޭފާނު ނަމާދުގަ ހުންނެވީ، ނަމާދުގަ އިސް ތިރިކުރައްވާ ބިންމައްޗަށް ބައްލަވަންށޭ. އެބަހީ ކަޢުބަތުﷲ ގެފުޅުގެ އެއްވެސް ފާރަކާ ދިމާލަށް ބައްލަވާ ނުހައްދަވޭ ނަމާދުގަ. ވީމާ ލޮބުވެތި އަޚުން، މިއަދުގެ ދަރުސްގަ މި ކިޔާދެވުނީ ހަށަން ބަންނަންވީ ހިސާބު، އަދި ހަށަން ބަނުމުގަ އަތްތިލަ ބާއްވަންވީ ގޮތް، އަދި ނަމާދަށް ހުންނަ މީހާ ބަލަންވީ ތަން. އަލްއިމާމް އިބްނު ޢުޘައިމީން ރަޙިމަހުﷲ ވިދާޅުވަނީ، ބައެއް މީހުން އިމާމު މީހާ ދުޢާ ކުރާއިރުގަ، އެއީ ރަމަޟާން މަހުގެ ތަރާވީޙުގަ ވެސް ނުވަތަ ޤުނޫތު ނާޒިލާގަ ވެސް، ޤުނޫތުގަ ދުޢާ ކުރާއިރު ބައެއް މީހުން ދެއަތްތިލަ ނަގާފަ މައްޗަށް ބަލަން ތިބޭ. އެފަދައިން ޢަމަލު ކުރުމަކީ ނަމާދުގަ ނަހީ ކުރެވިގެންވާ ކަމެއް. އެހެންވީމާ، ނަމާދު ކުރާ މީހާ ބަލަން ޖެހޭނީ އޭނާގެ ޤިބްލަޔަށް ވީ ފަރާތުން ތިރިއަށް ނުވަތަ ޤިބްލަޔާ ދިމާލަށް ކުރިމައްޗަށް. ނަމާދުގަ، ނަމާދުގެ މަޑުމޮޅުކަމާ، ޚުޝޫޢަތްތެރިކަމާ، ތިމާގެ ނިކަމެތިކަމާ، ބިރުވެތިކަން ޙާޞިލްވާނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ނަމާދު ކުރެއްވި ގޮތް އަޅުގަނޑުމެންނަށް އެނގެން އޮތް ގޮތަށް އަޅުގަނޑުމެންގެ ޢަމަލުތައް ބަހައްޓަން. އިންޝާﷲ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޤިޔާމުގަ ވިދާޅުވި ސޫރަތްތައް، އޭގެ ތެރެއިން ފުރަތަމަ ކަމަކަށް ފާތިޙާ ސޫރަތް، ދެން އެއަށްފަހުގަ އެކި ނަމާދުތަކުގަ ވިދާޅުވި އެކި ސޫރަތްތަކުގެ ތަފްޞީލްތައް ކުރިއަށް އޮތް ދަރުސުގަ ގެނެސްދޭނަން. މިހިސާބުން މިއަދުގެ ދަރުސް ކުރުކޮށްލާނަން. سبحانك اللهم وبحمدك، أشهد أن لا إله إلا أنت، أستغفرك وأتوب إليك. والسلام عليكم ورحمة الله وبركاته.